아멘. 우리 렘넌트들은 다 잘생기고 참 이뻐요. うちの教会のレモンたちはみんなこうハンサムでまた可愛いです。 남자는 렘넌트 남자답게 생겼어. 男の子たちは男の子らしく、らしい顔です。 여자애들은 이쁘게 점점 이쁘죠, 얼굴 보니까. 女の子たちもどんどんこう綺麗になっていきます。 조금 되면 이제 크니까 지유, 정지유 얘네들 나중에 정지유 집사 이렇게 부를 수도 있어. 금방 큰다고. もう自由の場合はもう大きくなっているので、もうすぐ정지유執事と呼べる時も来るでしょう。 유명화 집사 이렇게 된다고 있어요. 夢派執事というようになるかもしれません。 성민 집사 금방 커버려요. そのようにすぐ大きくなっていきます。 그런데 얘들이 이제 지금이 아주 중요할 때죠. しかし今、彼らにとって今がとても重要な時です。 가만히 있어도 크기는 커요. もちろん、ほっといても大きくはなります。 어떻게 크느냐가 중요한 거예요. どのように育つのかが重要で 즉 す。 어떻게 만들어지느냐가 중요한 거예요. どのように作り上げられるのかが重要です。 청년 하나가 교회를 갔어요. 一人の青年が教会に行きました。 교회 가서 이제 누가 인도에서 집사님이 인도에서 교회 갔는데 예배 보고 집에 왔어요. ある人に導かれて教会に行って礼拝を捧げ家に戻りました。 밤에 잠을 자는데 죽은 엄마가 나타났어. 夜寝ている時に死んだお母さんが現れたそうです。 엄마가 나타나서 꿈속에 막 우는 거예요. お母さんが現れて夢の中で泣き始めたそうです。 우는 이유가 뭐냐? 네가 왜 교회를 갔느냐? 泣いていた理由がなぜあなたが教会に行ったのか。 교회를 가지 말라고 막 우는 거예요. 教会には行くなと泣いていたそうで 그 す。 이게 너무 생생하거든. 生々しい夢であったわけで 그래서 그 す。 다음날 자기를 인도한 집사님에게 상담을 했어요. なので次の日、自分を教会に導いた人に相談をしたそうです。 도대체 우리 엄마가 왜 우느냐? なぜ私のお母さんが泣いていたのか。 그것도 교회 가지 말라고. それも教会に行くなと。 그래서 그 집사님이 네가 참 귀신에게는 스타 모양이야. 스타인 모양이다. なので、その導いた人が彼にこう言ったそうです。あなたは悪霊の中で有名な人かもしれないと。 이게 귀신에게는 인기가 좋은 모양이다. 悪霊たちに人気があるものかもしれない。 귀신이 새끼가 교회 가니까 귀신이 이 사단이 얼마나 억울하겠냐 이 말. サタンの子供だったあなたが教会に行ったので、サタンがどれくらい心が痛んだだろう。 그리고 밤에 이제 엄마가 나타나서 우는 거예요. 교회 だ 가지. から夜お母さんの姿でやってきて泣いたわけです。 그 시간에 집사님이 복음을 전한 거예요. またその時間にその人が福音を伝えました。 예수가 그리스도다. イエスがキリストであ 내가 る。 믿으면 어떻게 될 건가? そのキリストを信じればどう変わるのか。 예수 믿는 순간에 너 운명 발전은 다 끝나버린다. イエスを信じる瞬間、あなたの運命、定め、すべてが終わる。 예수가 그리스도인 것을 믿고 영접한 거예요. そしてイエスがキリストであることを信じて受け入れました。 그 다음부터 밤에는 우는 저 엄마는 나타나 본 적이 없어. その次の日からは一度も泣く母の姿は見たことがないそうです。 사단을 속이는 거예요. サタンは騙します。 우리 시골 때 어릴 때 보면 우리 산에 보면 산당이라는 게 있어요. 私たちも幼い時に山に見ると小さなお寺などがありました。 언니 동생 남동생 밑에 동생이고 둘이가 산에 놀다가 산당에 가서 놀다가 머스마 동생이 산당에 새끼줄 치는 거 있어. 새끼줄을 만진 거예요. そこに行ってみると縄を張ってあるじゃないですか。そこに3人兄弟が行ってその縄に触れてしまったわけです。 그런데 이 새끼줄을 만진 이 동생이 이제 아파서 병 걸린 거예요. その縄に触れた弟が病気にかかって寝込んでしまったそうです。 아무리 의사가 병원 가도 약을 못 치유가 안 돼. いくら医者に行って薬をもらっても治りません。 그거 어떻게 하겠냐 이 말이에요. どうすればいいのか。 그래서 할수 교회 가서 전도사님에게 상담을 했대요. なので近くにあった教会に行ってそこにいた伝道師に相談をしたそうです。 전도사님이 집에 와가지고 예배 드리고 말씀 전했어요. そう伝道師が自分の家に来てそこで礼拝を捧げ御言葉を伝えたそう 그 です。 다음날부터 그 아이는 깨끗하게 끝나버렸어요. その次の日その子供は完全に癒されたそう 여러분 です。 이거 영적인 사실을 알아야 돼요. このような霊的事実を皆さんが知らなければいけません。 야스쿠자 진자 우인에 가면 큰 절간 있잖아요. 浅草に大きなお寺があります。 저는 옛날에 그 많이 목사님들 모시고 갔거든요. 私もそこに以前韓国から来る多くの牧師を連れて行きました。 하도 절이 크니까 お寺がとても大きいの 사람도 で 많이 오니까 人もたくさん集まります。 가면 거의 뭐 동전 던지고 동전 넣으면 10원짜리 5원짜리 던지잖아. 行ったら小銭も投げますが見てみると5円とか10円とかです。 100원짜리 던지는 사람이 있는가 보니까 별로 없더라고. 100円玉を投げる人がいるか見てみたんですがあまりいません。 그거 던지놓고 복 달라고. それを投げて祝福してくださいと祈ります。 내 같아도 신이면 복 안 주겠어. 私が神であっても
も祝福などしません。 막 빕니다. それでも願いま 뭐 す。 문화가 돼버린 거예요. それが文化となっているか 그리고 らです 가서 뭐 옆에 보면 또 구리로 만든 또 뭐 동상이 또 있어요. また横を見ると銅像が立っています。 거기 가서 이제 지 아픈 부분을 만지는 そ 거예요. の銅像に行って自分が痛い部分を触れま 그 す。 동으로 만든 그 붙여단 이 형상은 제일 반질반질한 게 대문 이마가 제일 なので 반질반질. その銅像が一番ピカピカ照らされている部分が頭です。 자기 아픈 부분을 이제 만지는 거예요. 自分が痛いところをいつもこう撫でているからです、人々が。 아담아가 제일 아파. 頭が一番痛いのでしょ 인간은 머리가 제일 う。 아프다고. 人間は頭が一番痛いのです。 머리를 얼마나 많이 반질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 해. どれほど頭を拭いたのか、本当にピカピカとしています。 전기담은 백촉이에요, 백촉. 하이? 백촉 전기담. 하이. 하이, 됐어. 電球のように光っています。 그리고 아픈 반짝반짝이 무릎이에요, 무릎. また光っていた部分がこう膝です。 무릎은 무릎이 아프니까 膝が痛いのでしょう。 고쳐달라고. それを癒してください。 그리고 가슴. そして胸でしょ 사람이 가슴이 아파. う。胸が痛いのでしょう。 염려, 근심, 걱정, 뭐 가슴이 아파. いつも心配、思い煩いで痛いのでしょう。 발바닥은 별로 반짝반짝거리지가 않아. 足の裏はあまり光ってませんでした。 사람들이 이 연기, 저리 가면 연기 나오잖아, 연기. また行ったら香を焚いて煙が出てきます。 연기할 때 전부 다 아담 머리에 다 이렇게. その煙をまた自分の頭に寄せつけます。 머리가 아픈 거요. 頭が痛いのでしょう。 복잡해. 複雑すぎます。 그 저는 어떻게 한 줄 압니까? 私はどうしているのでしょうか。 가면 대가리 통통 때려요. そこに行ったら頭を叩きます。 머리, 가슴, 주먹으로 통통 ま 쳐버려요. た胸も叩いてみます。 무릎은 발로 차버려요. 膝も蹴ってみます。 왜? 그건 아무 말도 못해. 彼は何も言えません。 여러분은 신자예요. 皆さんは生徒です。 귀신은 하나님의 사람을 이길 수가 없어요. 悪霊は神の人に勝てません。 우리는 하나님이 내 아버지야. 私たちの父が神であります。 예수 믿는 거는 돈을 잘 벌고 뭐 건강하고 뭐 출세하고 그거는 복음이 아니에요. イエスを信じるということはお金があったり、出世したり、健康になったり、それは福音じゃありません。 인간에게 가장 중요하고 먼저 해야 할 일은 하나님을 만나야 되는 거예요. 人間にとって一番重要で必ずしなければいけないことが神に出会うということです。 제일 불쌍한 사람들이 누군 줄 압니까? 一番かわいそうな人はどのような人でしょうか。 하나님이 없이 성공한 사람들. 神がいない状態で成功した人です。 불쌍하다는 말은 그 사람이 불쌍하다는 말이 아니에요. かわいそうだというのは、その人がかわいそうだという意味ではありません。 하나님 만날 수 있는 마음이 없어. 神と出会おうという心がないはずです。 하나님이 없이 돈 벌었다. 神がないまま稼いだ。 돈이 그 사람에게는 저주예요. その人にお金が呪いです。 하나님이 없이 내가 건강하다. 神がないのに私は健康だ。 그 건강이 저주예요. その健康こそが彼には呪いです。 내가 하나님이 없이 출세했다. 神がいないのに出世した。 그 출세가 저주예요. その出世こそ彼には呪いです。 왜 저주입니까? なぜ呪いですか。 근세 때문에 건강 때문에 돈 벌기 때문에 하나님 믿을 이유가 없는 そ 거예요. の力、その健康、そのお金ゆえに神を信じる理由がなくなるからで 여러분은 す。 부자 안 된 게 처음에 얼마나 다행인 줄 감사해야 돼요. 皆さんはお金持ちじゃなかったことに感謝してください。 나를 하나님 만나는 길을 가는데 막는 게 많아요. 私が神の道を歩いていくのに塞ぐものがたくさんあ 아, りま 나 す。 돈이 있는데 私はお金がたくさんある。 하나님 뭐 필요해? だから神が必要ない。 복음이라는 걸 모르는 거예요. だから福音が何なのかを知らないのです。 종교는 전부 다 자기가 잘 되기를 빌어요. 宗教は全てが自分の幸いのために願っています。 장사 잘 되게, 商売がうま 사업 くい 잘 くように、 되게, 事業がうまくい 내 くように、 아이들 잘 되게, 子供たちがうまくいくように。 자기가 원하는 걸 잘 되게 전부 그게 종교예요. 自分の願いを求めるのが宗教です。 교회는 종교가 아니에요. 教会は宗教ではありません。 교회는 복음이에요. 教会は福音です。 복음은 교회는 하나님을 만나는 곳이에요. 福音は神と出会うものです。 교회는 내 가지고 있는 원죄, 재앙, 저주 문제를 해결하는 곳이에요. 教会は私が持っている現在、罪の問題を解決するところです。 교회는 뭡니까? 지옥 문제 해결하는 곳이 교회예요. 教会は地獄の問題を解決する場所が教会です。 그래서 여러분이 하나님 없이 성공한 사람들 굉장히 위험해요. なので神がいないのに成功した人々は本当に危険です。 눈에 보이는 건 편리한 거예요. 편리한 거. 目に見えるものは楽なものです。 돈이 많은 걸 나쁜 게 절대 나쁜 게 아니에요. もちろんお金がたくさんあることが悪いことではあり 저는 ません。 여러분이
부자 되기를 원합니다. 私は皆さんが金持ちになることを 좀 願っています。 성공하기를 원합니다. 成功することも願います。 출세하기를 원합니다. 出世してください。 이 아이들도 성공해야 돼요. 子供たちも成功しなければいけません。 이유가 뭡니까? その理由は何でしょうか。 내가 세상에서 편리하고 잘 먹고 잘 살기 위해서 하는 게 아니라 이 말이에요. この世で楽に生きるためにやるわけではありません。 우리의 영혼이 잘 돼야 돼요. 私たちは魂が幸いでなければいけません。 우리의 영혼은 영이 있잖아요. 魂は霊です。 짐승은 개, 돼지는 영이 없어요. 犬や動物は霊があります。 우리는 영혼이 있잖아요. 私たちには霊があります。 인간만이 하나님을 찾게 되는 거예요. 人間だけが神を探し求めるの 그래서 です。 인간들이 하나님을 찾아라고 전부 다 종교, 진자, 절에 가자 하나님 찾으려고. だから人間は神を探し求めて神社やお寺にも向かいます。 영혼이 있으니까 霊があるからです。 가는 거예요. だから行くのです。 그들이 복음을 못 들어서 하나님이 어느 분인 것을 몰라서 그렇지 영혼이 있기 때문에 구원받으러 막 가는 거예요. 彼らが神がどのような方であるのかを知らないだけであって、霊的存在であるために探し求めるわけです。 종교는 똑같습니다. しかし宗教は同じです。 진자나 절이나 남녀라는 게 똑같은 거. 그거는 종교예요. 神社であれ、お寺であれ、創価学会であれ、それは宗教です。 천하의 인간에게 구원 얻을 만한 다른 이름을 하나님이 우리에게 주신 적이 없어요. 天の下、救いを得ることができる他の名前を私たちに与えられたことがないと言われます。 길은 the way 한 길밖에 없어요. 道は The Way 一つしかありま I せん。 am the way 길이라 길은 하나밖에 없어. 私が道である。道は一つしかありま 진리는 せん。 하나밖에 없어요. 真理は一つしかありません。 구원받는 길도 하나밖에 없어. 救いを受けられる道も一つしかありません。 영생 얻는 길은 하나밖에 없어. 永遠な命を受ける道も一つしかありません。 그분이 예수 그리스도입니다. その方がイエス・キリストです。 예수 믿는 사람들이 우습게 보입니까? イエスを信じる者が何でもないように見えますか？ 이거 공부해 보셨죠? 皆さんも勉強されたと思います。 그 분야의 탑은 전부 다 그리스도인이에요. その分野のトップはみんなクリスチャンです。 최고 정치인, 最高の政治家と 최고 言われる 부자, 人々。 최고 부자. 最高のお金持ちだったと言わ 록펠러 れる。 지금까지 록펠러가 미국 최고 부자예요. 今までもロックフェラーが一番のお金持ちだと言われる。 맨하탄에 살고 있는 사람은 록펠러 가문 때문에 수돗물 공짜로 지금도 먹고 있어. マンハッタンの市民たちは今も水道代が無料です。 그들은 돈 안 받아요. 또 수돗물 예수 믿는 사람들 때문에 수돗물 공짜로 먹고 있어. ロックフェラー財団のおかげで水道料金がかかります。 음악가 최고 음악 예수 믿는 사람, 最高の音楽家もクリスチャンです。 최고 여사, 最高の医者、 최고의 과학자들, 最高 뭐 の科学 슈바이처 者。 전부 다 탑은 예수 믿는 사람. みんなこの世のトップはクリスチャンでした。 그 미국에는 대통령은 성경에 최고 얹어놓고 선서하잖아요. 特にアメリカは大統領になるときに聖書の上に手を乗っけて宣言します。 나포레옹이 지금 하나님 모르고 성공했단 말이에요. ナポレオンのような人は神を知らずに成功しまし 뭐 た。 저런 인물이 위험한 거예요. そういう人物が危険です。 가난했지요? 貧しかったもの 가난한 です。 사람이 성공했어요. しかし成功しました。 가난하고 어렵게 살다가 군인이 됐어요. 難しい中で軍人となりました。 그러면서 자기가 뭐라 그랬어요? 自分が何と言いましたか？ 이제 성공하니까 내 사전에는 불가능이 없다 그랬어요. 自分で自分の辞書に不可能はないと言いました。 모를 때는 그렇게 소리하는 거예요. 何も知らないからそのようなことが言える。 내 사전에는 불가능이 없어. 自分の辞書には不可能 다 が 할 수 있어. 何でもできる。 그게 하나님 필요 없는 거예요. 神が必要ないわけです。 사단이 그렇죠. 너가 하나님이라 이 말이에요. サタンが言いました。あなたが神のようになれる。 너가 제일 중요해. あなたが一番重要。 너가 잘 돼야 돼. あなたがうまくならなけれ 하나님 ばいけ 말씀 ない。 필요 없어. 네가 잘 되면 되는 거야. 神の御言葉は必要ない。あなたがうまくなればいい。 사단이 인간을 넘어뜨릴 때 나를 가지고 넘어뜨렸잖아요. サタンが人間を倒すときも私というものを持って倒しました。 말씀도 듣고 순종도 해야지만 네가 잘 돼야 된다 이 말이에요. もちろん御言葉を聞くが、あなたが良くならなければいけない。 아담과 하와가 거기에 속은 거예요. アダムとエバがそこに騙されたわけで 잘 す。 됐어요? で、うまくいきましたか？ 사단은요 속이는 자예요. サタンは惑わすものです。 하나님 믿지 않도록 속이는 자라니. 神を信じないように惑わします。 나포레옹이 속는 거예요. ナポレオンも騙されまし 내 た。 사전에 불가능 없다. 私の辞書には不可能はない。 불가능이 없습니까? 不可能がなかったでしょうか？ 넬슨에게 무너졌지요 전쟁에. 結局戦争に負けます。 웰링턴에게 무너졌지요. また崩れます。 철이 없을 때는 그런 소리 할 수 있어요. だから何も知らないときはそのように言えるでしょ 외롭게 나이 51살밖에 안 됐는데 고도했어요. 조용하게 아무도 찾아오지 않는 세인트 헬레나 섬에서요 죽어가는 거예요.
結局51の若さでセイントヘレナという島で一人で死んでいきました。 여러분이 교회를 그냥 나오지 마세요. 皆さんがただ教会に行き来しないで 우리 ください。 교인들은 복음으로 많이 지금 다져지고 있어요. 私たちの教会の生徒は福音で固くなっています。 우리는 눈에 보이지 않는 걸 찾고 있는 거예요. 私たちは目に見えないものを求めています。 영혼이 잘 돼야 돼. 魂が幸いでなければいけません。 돈이 없어도 영혼이 잘 돼서 편안해야 돼. お金がなくても魂が幸いであって安らぎがなければいけません。 내가 몸이 아프고 내가 좀 가난하고 남들보다 못 들어줘도 우리는 죽어 천국 가야 돼. 少し体が弱くても足りなくても私たちは死んで天国に行かなければいけません。 내 인생의 과거가 엉망이라도 私たちの人生の過去がめちゃくちゃになっても 오늘부터 성령의 하나님의 인도를 받으면 되는 거예요. 今日からまた聖霊の導きを受ければいいのです。 이전 것은 지나갔으니 보라 새 것 되었어요. 前の過去のものは過ぎ去った身を新しくなったのです。 교회 와서는요, 교회를 다니면 안 돼. だから教会には通うのではありません。 교회 다니나 절에 다니나 진짜 다니나 다니는 건 똑같은 教 거예요. 会、お寺、神社、通うのは同じです。 다니지 말고 예수 믿어요. 通うんじゃなくてイエスを信じてください。 예수를 안 믿고 교회 다니니까 어려움이 오고 말이 많지. イエスを信じずに教会に通っているだけなので苦しいわけです。 교회 다니지 말고 예수 믿으세요. 教会に通うんじゃなくてイエスを信じてください。 제가 신방을 가서 일본이죠. 일본에 병원은 잘 모르겠고 병원이 아니고 목사님하고 누가 좀 만나고 싶다 해서 커피숍에서 만났어요. ある人が牧師と会いたいということだったので、あるコーヒーショップで会いました。 가와구치 정도 된 것 같아. 川口にあったような気がします。 제가 시간이 먼저 도착했어요. 私が先にそこに到着しました。 이제 먹고 있는데 여자 한 사람이 내가 먼저 온 것 같은데 저 보니까 한 분이 더 있어. 私が先に到着したかのように思えたんですが、誰かが先にそこにいました。 담배를 쭉 피우고 있더라고. タバコを吸っていました。 담배야 뭐 몸에 안 좋은 거지. 담배 피운다고 지옥 가는 건 아니거든. タバコは体に悪いものであって、タバコを吸うから地獄に行くのではないので。 저한테 연락한 집사님이 왔어. で、私に連絡をした執事も到着しまし 아이고 목사님 먼저 오셨네요. た。牧師先生先に来られたんです、 그러니까 ね。 옆에 있는 사람 내가 목사인 줄 알고 피우는 담배를 빨리 꺼버리더라고. 私が牧師だと知ったので、そのタバコをすぐ消しました、その女が。 그리고 제가 만났어요. で、私がその女に会ったわけです。 여러 가지 교회받은 상처받은 이야기를 하더라고요. いろんな教会で受けた傷について話してました。 다 들어줬어요. 全部聞きました。 근데 딱 하나 물었어요. 一つ聞きました。 교회 다니지 말고 教会に通うんじゃなくて、 예수 믿으세요. イエスを信じなさい。 당신은 교회 다닌 거지. あなたは教会に通っただけであって、 예수 믿은 건 아니라. イエスを信じてはいない。 예수 믿는 거는 예수가 그리스도인 것을 믿고 영접해서 내가 구원받는 거예요. イエスを信じるということは、イエスがキリストであることを信じて救われたということだ。 운명, 팔자, 저주, 지옥에서 해결받는 게 구원이에요. 運命、定め、呪いから解放されることが救いだ。 예수 믿고 영접하면 당신 속에 성령이 계시는 イ 거예요. エスを信じて受け入れれば、あなたの中に聖霊が宿られる。 하나님이 내 속에, 神が私の中に、 하나님이 내 속에 계신다니까. 神が私の中におられる。 성령으로. 聖霊で。 당신이 하나님의 성전이야. あなたがだから神の神殿になる。 당신이 가는 곳에 하나님이 함께 계셔. あなたが行くところに神が共におられる。 당신이 기도하면 하나님이 들으셔. あなたが祈れば神が聞かれる。 구원받은 거하고 교회 다니는 건 달라요. 救いを受けたのと教会に通うのは違う。 그 사람이 뭐 끄떡끄떡 하면 그리고 헤어졌어요. その人がうなずいて、そのように別れました。 여러분, 왜 예수를 믿었는데 내가 또 잘 안 되느냐 이 말이에요. なぜイエスを信じているのにうまくいかないの 이제 か。 오늘 우리들이 문제일 수도 있죠. 私たちの問題かもしれません。 내가 교회다고 예수 믿고 구원받았는데 イエスを信じて救われているのに、 왜 어렵냐 이 말이에요. なぜ苦しみが 왜 이렇게 続くのか。 피곤하고 삶이 힘드냐 이 말이에요. なぜ人生が苦しいのか。 이런 분들이 많아요. そのような方はたくさんいるでしょう。 오늘 그분들이 답을 얻으셔야 돼요. そのような方々が答えを得てください。 나는 예수 잘 믿고 싶은데 イエスを正しく信じたいのに、 정말로 하나님 위해서 교회를 위해서 헌신하고 싶은데 神のために、教会のために献身したいのに、 내 삶이 마음대로 안 되는 私の暮らしが思うままにいきます。 이런 분들이 대부분이에요. そういう方々がほとんどです。 답을 얻어야 돼요. 答えを得なければいけません。 자, 주님이 가이사라 빌립보 지역에 있으면서 제자들에게 질문했어요. 主がカイザラ・ピリポという地域で弟子たちに質問しました。 너희들은 나를 누구라 하느냐 했어요.
あなた方は私を誰だと言いますか 자, 너희들은 나를 누구를 아느냐. あなた方は私を誰だと言いますか 오늘 여러분에게 질문하시는 거예요. 今日皆さんにも質問されます。 오늘 동경 임마누엘 교회에 나온 너희들은 나를 누구를 아느냐. 今日東京インマヌエル教会に出てきたあなたは私を誰だと言うのですか 그때 베드로가 주는 그리스도시요 살아계신 하나님의 아들이라 그랬어요. その時ペテロがあなたは生ける神の御子、キリストですと言います。 주님이 칭찬했어요. 主が褒めます。 네가 복이 있구나. あなたは幸いだ。 정말로 복된 대답을 했구나. 本当に幸いな答えをした。 그런데 베드로가 고백했다는 그 고백은 예수가 그리스도인 그런 진심이에요. もちろんペテロがイエスがキリストであると告白したのは本音です。 그건 진짜예요. それが真実です。 베드로는 구원받은 사람이에요. ペテロは救われたものだから。 그런데 진짜인데 그 사람은 구원받았지만은 검증되지 않는 베드로예요. それは本当なんですが、しかし、まだ認められていないようなペテロです。 여러분이나 저나 예수가 그리스도입니다. 주님은 살아계신 하나님의 아들입니다라고 고백을 했는데 삶은 내 믿음대로 안 되는 거예요. 皆さんがイエスがキリストです。私は神の子供ですと告白しても、暮らしが思うがままにいかない。 예수를 믿는다고 고백했는데 내 뜻대로 삶이 안 풀린다 이 말이에요. イエスがキリストだと告白したのに、思うようにいかないわけです。 베드로는 어떻게 보면 신념에서 나오는 고백일 수도 있어요. ある意味、ペテロが持っていた信念から出てきた告白かも 자, しれ 교회 ません。 다니는 사람들 신념이나 구원받은 사람이 신념적인 신앙을 가질 수 있어요. 救いを受けた者は、その信念から来る信仰があります。 나는 다 할 수 있어요. 私は全てができます。 제가 청년 때 교회 건축 헌금을 하는데 그때 저는 평신 들 때 헌금을 많이 작정을 못했어요. 私が青年の時に、教会の建築献金を定めたんですが、青年だったので、多い金額ではありませんで 내 した。 옆에 있는 청년은 저보다 30배 많은 헌금을 し 작정했어요. かし私と一緒に献金をした青年は私より30倍も多い献金をしまし 예를 들어 내가 100만 원 헌금을 했다. た。例えば私が100万円をした。 그분은 3천만 원 작정을 했어요. その方は3000万円を定めました。 나는 그분이 안 될 줄 알았어요. 私はその人はできないと思いました。 그분은 상태가 그런 믿음의 상태가 아니에요. その人はそういう信仰の状態ではありませんでした。 예수를 믿고 구원을 받은지 저는 그건 잘 몰라요. イエスを信じて救われているのかもわかりません。 천국 가봐야 아는 거겠지. それは天国に行ってみないとわかりま 그 せん。 제가 보기엔 이 사람이 그 믿음이 헛방이라 私が見た限り、それは本物ではないような信仰 뻥 です。 튀긴 신앙이라. 何か自分を大きく見ているような信仰でした。 정확하게 글자로 말하면 신념이라. それが信念でしょ 할 수 있어. う。できると。 하나님이 주시면은 神がくだされば。 그 사람이 진짜인지도 몰라요. 本当にそうだったかもしれません。 그러나 하나님이 원하는 믿음은 아니라고 봐요. しかし神が願われる信仰ではないかもしれません。 베드로 보세요. ペテロを見てください。 다 주를 부인할지라도 나는 주님을 부인하지 않겠다 그랬어요. みんな主を裏切っても私は裏切りませんと言いました。 진실일 수도 있어요. それが真実だったかもしれ 나는 ません。 절대 주님을 부인하지 않습니다. 絶対主を裏切りませんと。 빌립보 4장 13절에 ピリピ4章13節に、 내게 능력 주신 자 안에서 내가 모든 걸 할 수 있다 그랬어요. 私を強くしてくださる方にあって全てができるのですと言います。 많은 사람은 내가 할 수 있다 그래요. 多くの人はできると言います。 교회 가서 축복받을 수 있다. 教会に行って祝福を 내가 受けられる 성공할 수도 있어. 成功できる。 잘 될 수도 있어. うまくいく。 학교에 시험 붙을 수도 있어. 学校にも合格する。 왜? なぜ？ 모든 걸 할 수 있다고 했으니까. すべてのことができるから。 여러분, 내가 모든 것을 할 수 있는 그 단어가 중요한 게 아니에요. 私はすべてができますという単語が重要なのではありません。 그 앞에 있는 단어. その中に、前にある単語です。 내게 능력 주시는 자 안에서 모든 걸 할 수 있는 거예요. 私を強くしてくださる方にあってです。 베드로는 예수가 그러신 걸 고백했지만은 사실은 베드로의 믿음은 쉽게 말하면 변덕스러운 믿음이에요. ペテロはイエスがキリストであると告白はしましたが、実際ペテロの信仰は変わり得るような信仰でした。 자기 중심이에요. 自分中心であり、 업다운이 있는 신앙이에요. アップダウンがある信仰です。 올라 기분 좋으면 할렐루야, 기분 안 좋으면 아니고 気分が良かったらハレルヤで、気分が悪かったらそうでもありません。 업 올라갔다가 내려갔다 그 말이에요.
アップダウンするような信仰でした。 상황과 현실과 그때그때 달라지는 어떻게 보면 칠면조 같은 신앙이에요. 状況や現実によって変わる、ある意味七面鳥なような信仰でした。 여러분, 베드로가 예수님을 최초로 고백했잖아요. ペテロがイエスがキリストだと最初に告白した。 당신은 살아계신 하나님의 아들입니다. 生ける神の御子です。 하나님께 칭찬도 받고. 神に褒められます。 여러분, 구원받은 사람이 교회지요. 救いを受けたものが教会です。 이거는 교회당이고 これは教会堂であって、 교회는 여러분이 교회예요. 教会は皆さんが教会です。 하나님이 계시니까 神がおられるので、 성령이 내주어 계시니까 聖霊が内住されている。 교회는 네 반석, 교회는 반석이에요. 教会は岩です。 그리스도로 고백한 베드로에게 주님은 네 반석 위에 내 교회를 세우겠다 그랬거든. キリストを告白したペテロに、その岩の上に私の教会を建てると言われました。 구원받은 사람은 반석이에요. 救いを受けた人は岩です。 흔들리지 않는 거예요. 揺れ動きません。 음부의 권세가 너를 이기지만 음부의 권세가 사단이 귀신이 이길 수가 없는 사람이에요. 黄泉の門も悪霊も打ち勝つことができない人です。 한국에 보면 이사할 때 손 없는 날이 있어. 손 없는 날. 韓国に引っ越しの日を決めるときに客がいない日 그 という日 달력에 に引っ越し 보면요. 손 없는 날이라고 참 친절도 하지. 한국은 친절해 달력도. 이렇게 표시를 なの 해놨어. で韓国のカレンダーには客がいない日という日をこうチェックしてあります。 손 없는 날이 이사를 제일 많이 해요. その日に一番多く引っ越します。 그때 이사하는 회사는 돈 벌어요. その日はやっぱり引っ越しする会社もこうお金を儲けます。 값을 비싸게 벌어요. 高くなっています。 손이 없는 날은 귀신이 없는 날이라 그 말이. 悪霊が来ない日だということです。 땅에서 귀신이 땅에 있다가 옥황산 위에 올라가서 보고하는 날이기 때문에 땅에 없다 이 말이. 悪霊が自分のところに戻って報告をする日なので、この地上にいないという日です。 그러니까 이사하다가 귀신을 만날 이유가 없다 이 だから 말이. 引っ越しの途中で悪霊に出会うことがないということ。 그때 이사하라는 말이. その時引っ越せということです。 여러분은 태풍만 안 부르면 이사해도 괜찮아. 皆さんは台風さえ来なければいつでも引っ越してください。 가능한 한 비 오는 날 이사하지 마. 비가 오더라도 괜찮아. 雨が降っても大丈夫です。 지진이 안 나면 이사해도 괜찮아. 地震が起きなければいつでも 날짜 볼 필요 없어요. 日にちを定める必要もありません。 결혼식 할 때면 날짜 뭐 사주팔자 간상 날짜 보잖아요. 아무 소용 없어요. 結婚式の時も日にちまでこう探って決めますが何の意味がないからです。 태풍 안 부는 날만 결혼식에도 괜찮아요. 台風がない日に結婚式してください。 방향이 동서남북 방향자 아무 필요 없어요. 家の方向が東西南北だとか何の意味がないことです。 죽을 때 묘지가 뭐 햇빛이 좋고 어느 쪽이 좋고 아무런 상관이 없어요. 死んだお墓にちゃんと火が当たるとか何の関係がないものです。 음부의 권세가 너를 이기지 못하리라 그랬어요. 黄泉の門もそれに打ち勝つことはできないと言 그게 われました。 교인이요. それが信徒です。 주님이 내가 너에게 천국 열쇠를 주겠다 그랬어요. また天の御国の鍵を授けるという。 열쇠는 문 여는 거요. 鍵は門を開けるものです。 기도의 응답의 문, 祈りの答えの門、 건강의 응답의 문, 健康の答え、 전도의 문. 伝道の門、 문 여는 게 우리에게 기도의 열쇠를 줬다. 門を開ける祈りの鍵を与えられます。 이게 구원이요. それが救いです。 이 엄청난 구원받은 베드로 한번 보세요. このものすごい救いを受けたペテロを見てください。 베드로는 예수님을 금방 부인했어요. ペテロはまたすぐさまイエスを否定しました。 자, 오늘 여러분을 보셔야 돼요. 今日皆さん自身を見てください。 내가 왜 안 되는가? なぜ私がうまくいかないのか。 내가 왜 예수님 잘 믿겠다고 해놓고 안 되는가? なぜイエスを正しく信じたいのにうまくいかないのか。 오늘 답을 얻으셔야 돼요. 答えを得てください。 예수님께서요, 제자들에게 베드로의 고백을 듣고 오늘 본문이에요. そのイエス様がペテロの告白を聞いて今日の本文です。 베드로에게 제자에게 당부했어요. 弟子たちにイエス様が頼みました。 내가 그리스도인 것을 남에게 아무에게도 말하지 말라고 당부했어요. 私がキリストであることを誰にも言ってはならないとお願いをした。 아니 그리스도 이야기해야 될 거 아니에요. いや、キリストであると言わなければいけない。 그리스도 이야기하지 말라 でも 그랬어요. キリストであると言うなと言います。 왜 그런 줄 아세요? なぜでしょうか。 사람들에게 찾아가서 예수님이 아직 십자가에서 죽으시고 십자가 사건도 없고
부활 사건도 없었단 말이에요. まだ十字架の事件もないし、復活の事件もありませんでした。 그런데 예수님 가서 복음을 전해봐야 안 믿어요. しかし、キリストだと言っても信じません。 전부 다 자기 유익만 구하는 거예요. みんな自分の益ばかりを求めてい 병 ます 고쳐달라. 病気を治してください。パンをく 이 ださい。 문제 해결해달라. この問題を解決してください。 전부 다 자기 원하는 것만 요구하지 그리스도를 안 믿는 거예요. すべての人が自分が願うものばかりを要求していました。 베드로도 마찬가지예요. ペテロもそうです。 베드로도 예수님의 십자가 죽으심을 못 봤어요. ペテロもイエス様が十字架で死なれる姿を 부활하신 주님을 목격도 못했어요. 見ることができませんでした。復活の姿も見れませんでした。 아직 베드로가 구원은 받았지만은 준비가 덜 된 거예요. まだ救いを受けてはいますが、準備がなっていなかったわけです。 각인 뿌리 체질이 안 바뀐 거예요. 刻印で体質が変わっていません。 왜 베드로가 안 됩니까? なぜペテロがダメだったのでしょうか。 예수님을 고백해놓고 イエスがキリストだと告白 말을 したのに 바꾸면 왜 여러분과 우리는 안 됩니까? 이런 답이 나오죠. なぜ私たちもそのようにうまくいかないのでしょうか。 준비가 안 된 거예요. 準備がなっていないのです。 각인 뿌리 체질이 안 바뀐 거예요. 刻印で体質が変わっていないのです。 베드로는 예수님을 부인하지 않겠다 그래놓고 예수님 부인할 뿐만 아니라 저주하고 맹세하고 도망가 버렸어요. ペテロはイエスを裏切らないと言ったのに、イエスを否認するどころか、悪く言って誓って逃げていきました。 제자들 다 도망가잖아요. 弟子たちもみんな逃げていきます。 요새도 도망자들 많아요. この頃も逃亡者はたくさんいます。 예수는 믿었는데 준비가 안 된 거야. イエスは信じているのに準備がなっていません。 오늘 여러분 답을 얻으셔야 돼요. 今日答えを得なければいけません。 이건 제자들의 문제지만 오늘 우리들의 문제예요. 弟子たちの問題ですが、今日私たちの問題です。 특별히 우리가 다 답을 얻었지만 앞으로 임직자들은요, 오늘 메시지를 베이스에 깔고 여러분 임직받으셔야 돼요. 特に認職を受けられる方々は、このメッセージが土台となって認職を受けなければいけません。 내가 제일 먼저 만들어야 할 근원적인 망대가 뭐냐 이 말이에요. 私が一番先に作り上げなければいけない根源的な櫓とは何なのか。 예수님이 나에게 제일 먼저 주신 세 가지 근원적인 망대가 있어요. イエス様が一番最初に私に与えられた3つの根源的な櫓がありま 그 す。 망대를 세우라 이 말이에요. その櫓を立てなければいけません。 이거에 세워지면 다른 망대는 그냥 세워져요. それが立てられるんであれば他の櫓は立てられます。 첫째 망대가 뭡니까? 一つ目の櫓が 갈보리산의 망대입니다. カルバリ丘の櫓です。 예수는 그리스도라는 망대예요. イエスがキリストであるという櫓 자, です。 갈보리 망대를 먼저 만드세요. そのカルバリの丘の櫓を作ってください。 요한복음 19장 다 이루었다 그랬죠? ヨハネ19章30節に完了したと言われました。 이 말은 속죄 완성이라 이 말이에요. それは贖いの完成だということです。 여러분의 죄값, 저주, 재앙을 주님이 다 짊어지고 끝내버렸다 이 말이에요. 皆さんの罪、呪い、災いを主がすべて背負われ終わったわけです。 여러분의 과거 문제, 현재 문제, 미래 문제까지 주님이 해결 다 했다 이 말이에요. 皆さんの過去の問題、そして現在、未来の問題まで主がすべて解決なさったということです。 상업적으로는요, 계산 다 했다 이 말이에요. 商業的に表すと、すべて計算が終わったと 더 いうこ 이상 とです。 계산할 거 없다 이 これ 말이에요. 以上計算するものは残って 더 いない。 이상 제 속에 있을 이유가 없다 이 말이에요. これ以上罪の中にいる必要がない。 재앙 저주 끝났다 이 말이에요. 呪い災いが終わったということ 지역 です。 문제 다 끝내버렸다 이 말이에요. 地獄の問題が完全に終わったということです。 끝났다니까 여러분은 갈라디아 2장 20절이 되는 거예요 이제. 終わったからガラテヤ2章20節になるわけです。 나는 죽었구나. 私は死んだ。 그리스도가 사시는 거구나. キリストがこれからは生きる。 그리스도가 사시는구나 할 때 여러분 이런 데서 많은 걸 얻으셔야 돼요. キリストが生きるという部分から皆様多くのものを得なければいけません。 그럼 내가 죽었는데 왜 자범죄를 짓냐 이 말이에요. じゃあ私が死んだのになぜ未だに罪を犯すのか。 다 끝났다 하니까요. 이런 사람들이 많아요. 完了したというからこういう人たちがいます。 이제 내가 세상에 내 마음대로 살아도 된다는 거예요. もうだとしたらこの世で私の思うがままに生きてもいい。 죄를 지어도 罪を犯し 무슨 ても 짓을 해도 何をしても 다 끝나지 않았나? 全部完了した。 난 다 끝났어. 完了した。 거짓말해도 괜찮아. もう嘘を言ってもいい。 불신자한 짓을 해도 괜찮아. 不信者たちと同じようなことをしてもい 난 い。 다 끝났어. 私は完了した。 아주 축구 바보 같은 짓을 하는 거예요. 本当に愚かなような人です。 다 끝났다 말은 속죄를 완성했다 이 말이에요. 完了したというのは、贖いの刺激が終わったと。 창세기 3장 15절을 끝냈다 이 말이에요. 創世記3章15節を終わらせた。 여러분
여러분이 제 문제, 지역 문제, 재앙 문제, 사단 문제를 끝냈다는 이 말이에요. 地獄、災い、呪いの問題が終わったということです。 여러분이 죄를 짓잖아요. 皆さんも罪を犯します。 원죄 문제는 있어요. 現 아, 在、 원죄 문제, 그 자범죄는 있어요. 自犯罪の問題はあります。 자범죄는 어떻게 해결합니까? それはどのように解決しますか？ 그것도 끝내버리면 돼. それも終わらせればいいの。 해결해버리면 끝나는 거예요. 悔い改めれば終わります。 끝났다는 말이 그 말이에요. 終わったというのはそういう意味です。 주님은 원죄 문제는 십자가에서 끝냈고 내가 짓는 자범죄는 내가 해결하면서 끝나는 거예요. 現在の問題は十字架で終わらせて、まだ罪を犯しますが、悔い改まることでそれも終わります。 해결하면 은혜를 더 줘요. 悔い改めることで、より大きな恵みを与えられ 참 ます。 하나님은 기가 차신 분이에요. 神は本当に素晴らしい方です。 정말 은혜 놓으신 분이에요. 本当に恵み深い方です。 죄를 계속 지으면 기도 응답 없어요. 罪を犯し続ければ祈りの答えもないでしょう。 죄를 지으면 말씀이 은혜가 안 들어와요. 罪を犯せば、御言葉の恵みがありません。 여러분이 속에 걸리면은 음식 먹으면 체해잖아요. 例えば皆さんも食べ物を食べて食当たりする時があり 이거 ます。 뚫어야 되는 거예요. それをすっきりさせなければいけません。 여러분이 회개하지 않고 지은 죄를 가지고 있으면요, 우리가 늘 걸리는 거예요. 皆さんが悔い改めることなく、未だにその罪を持っているなら何かに常に引っかかります。 어떤 죄를 지어도 괜찮아요. どのような罪であっても大丈夫です。 주홍같이라도 いくら真っ赤な罪 피같이 であっても、 붉을지라도 血のような真っ赤であっても、 회개하면 끝나는 거예요. 悔い改めれば終わります。 다 끝냈어요. すべて完了しました。 그래서 여러분은 다른 걸 믿을 필요가 없어요. なので皆さんは他に頼る必要がありません。 예수 믿으면 다 끝나. イエスを信じれば終わります。 갈보리산 망대를 세우라. 이 말. カルバリ丘の櫓を立ててください。 이걸 여러분 해방시켜서 점점 우리를 깔끔하게 깨끗하게 만들어 가셔야 돼요. その櫓によって皆さんがどんどん解放されていかなければいけません。 두 번째 준 망대가 ま 뭡니까? た二つ目の櫓は、 그 애들에게 준, 그 사람에게 준 감난산의 망대예요. その人に与えられたオリーブ山の櫓です。 하나님의 나라. 神の国。 갈보리산 망대가 세워지면 하나님 나라의 망대, 감난산의 망대가 세워지는 거예요. カルバリの丘の櫓が建てられると、オリーブ山の櫓、神の国の櫓が建てられます。 하나님의 나라. 神の国。 하나님 나라가 뭐죠? 神の国とは何でしょうか？ 저는 이렇게 정리합니다. 私はこのように整理します。 당신 속에 하나님 나라가 이루어졌습니다. あなたの中に神の国が望まれた 그 。 말을 저는 편집을 하는 거예요. それを編集します。このように。 하나님 나라는 위드예요. 神の国とはウィズだ。 나에게 어떤 문제가 있다 하더라도 나는 그 속에서 성공할 수 있다. 私にどのような問題があったとしても、私はその中で成功することができる。 어떤 환경 속에 있어도 그건 상관이 없다. どんな環境の中にいても関係ない。 그게 위드예요. それがウィズです。 하나님 나라는 임마누엘이에요. また神の国はインマヌエルです。 어떤 인간을 만나도 나는 상관이 없다. どんな人と会っても大丈夫です。 집에서, 家でも、 직장에서, 職場でも、 교회에서 教会でも、 어떤 인간을 만나도 나는 다 이길 수 있다. 이 말. どんな人に会っても全て勝利することができる。 그게 하나님 나라 임마누엘이에요. それが神の国のインマヌエルです。 임마누엘은 완리스예요. そしてワンネス。 어떤 사건과 위기를 만나도 괜찮다는 거예요. どんな事件や危機があっても大丈夫です。 모든 것이 합력해요. 선을 이루기 때문에. すべてのことに働いて益としてくださる方です。 감난산의 망대는 하나님 나라가 먼저 만들어질 때 그 다음에 하나님 나라의 일을 내가 찾을 수 있는 オ 거예요. リーブの山の櫓とは、神の国がこのように望まれるときに神の国のことを見つけることができる 내 ようになります。 문제 헤매고 저 문제 저리 치이고 이 문제 이리 치이고 교회 오면 이 사람에게 치이고 하나님 나라가 안 이루어졌잖아요. 私の問題にやられ、あの人にやられ、この問題にやられ、それは神の国が望まれています 그 。 사람에게 무슨 하나님 나라 일을 맡기겠어요? そのような人に神の国のことを任せることが 그 できる 사람이 でしょ 어떻게 うか。 교회를 살리겠냐 이 말이에요. どのようにしてそのような人が教会を生かすことができるでしょうか。 식주의 모자 동력자는 그냥 하는 소리예요. 家主、同僚者、助ける者、いくら喋ってもただ言っているだけです。 하나님 나라가 되어진 사람이 하나님 나라 나에게 주신 미션을 찾는 거예요. 神の国が望まれた人が私にくださったミッションを見つけることができるのです。 그러면서 기다리는 거예요. そして待つわけです。 하나님 나라 속에서. 神の国の中で。 그게 감난산의 망대예요. それがオリーブ山の櫓です。 앞으로 교회 일할 사람들은 이런 망대가 안 세워지면 여러분 교회 일 못해요. これから教会で働く方々はこのような櫓がないと働くことができません。 왔다가 가요. 来てまた戻ります。
왜? 기분 나쁘니까. なぜなら気分が悪い。 내 마음에 안 드니까. 私の気に合わないから。 끝이 안 났으니까. まだ終わってないからで 하나님 す。 나라가 아니고 지 나라의 속에 살고 있으니까. 神の国ではなく自分の国の中で生きています 무슨 미션이 있어요? ミッションがあるでしょう。 무슨 하나님과 이면 계약을 맺어요? 何の利面契約があるでしょう。 무슨 반석입니까? 何が岩なのでしょう。 무슨 음부의 건세를 이깁니까? ハデスの門に勝てるでしょうか。 두 번째 망대가 감난산의 망대예요. 二つ目の櫓がオリーブ山の。 세 번째 망대가 뭡니까? 마가 다락방의 망대예요. そして三つ目の櫓がマルコの屋上の間の櫓です。 체질화돼야 돼요. 体質化にならなければいけません。 오직 성령. ただ聖霊。 기도하면서 보좌의 능력을 받는 거예요. 祈りによってミザの力を得るわけです。 보좌의 능력을 받는다는 말이 구체적으로 어떤 겁니까? ミザの力を受けるというのは具体的にどういう意味でしょうか。 쉽게 말하면 뭡니까? 簡単に言うと何でしょう。 보좌는 하나님의 앉아있는 하나님의 자리잖아요. ミザとは主が座っておられる場所です。 왕은 그에서 말하는 そ 거예요. こで語られます。 대통령 그 자리에서 말하는 거예요. 大統領もその場で語ります。 보좌의 축복은 말씀의 은혜를 받으라 이 말이에요. ミザの祝福は御言葉の恵みを受けるということ。 말씀이 능력이 되라 그 御 말이에요. 言葉が力になるわけです。 말씀을 들을 때 치유되는 거예요. 御言葉を聞くときに癒されます。 말씀의 능력 체질화돼야 돼요. 御言葉の力が体質になるのです。 오늘 설교 말씀을 다음 주 토요일 날 질문하면 여러분 오늘 설교 드리는 말씀이 나와야 돼요. 今日の説教のメッセージが土曜日に質問されても出てこなければいけません。 그 망대를 만들어라 이 말이에요. その櫓を立てるということです。 시공간 초월의 기도의 망대를 만드는 거예요. 時空間超越の祈りの櫓を立てるわけです。 마가다락방의 망대는 기도하는 거예요. マルコの屋上の間の櫓とは祈るということです。 집에서, 家でも、 전철 속에서, 電車の中で、 혼자 있을 때, 一人でいると、 외로울 때, 寂しい、 고독할 때, 孤独である 힘들 때도 力尽きるときも、 시공간 축복을 받는 거예요. 時空間超越の祝福を求めるわけです。 그래야 여러분이 증인될 수 있어요. そうしてこそ証人になることができ 지금 ま 그 す。 문제가 다 합력해서 선언을 이루게 돼 있다 이 말이에요. そのような問題に全て働き、益となるようになっています。 자, 주님이 실패한 베드로와 제자들에게 주신 망대가 뭡니까? 主がペテロと弟子たちに与えられた櫓とは何でしょうか。 오늘 뭔가 새로워지기를 바랍니다. 今日何か新しいことが始まることを願います。 갱신되기를 바랍니다. 更新されることを願います。 전환점이 와야 돼요. 転換点が来なければいけません。 다른 망대 세우지 말고 이 망대부터 세우세요. 他の櫓を建てるんじゃなくて、この櫓から建ててください。 기초가 안 돼 있는데 무슨 집을 세웁니까? 基礎がなっていないのに家を建てることはでき 집에 ません。 기초가 엉망인데 세울수록 무너지는 거예요. 基礎がめちゃくちゃなのに、建てれば建てるほど結局は崩れます。 근원적인 망대. 根源的な櫓。 근원이라는 건 처음이라는 거예요. 根源というのは始まりです。 근본이라는 말이겠죠. 根本でしょう。 시작일 수도 있죠. それが始まりであるという 이걸 ことで 세워야 す。 돼요. それを始めなければいけません。 주님은 이걸 제자들에게 세워주었어요. 主は弟子たちにそれを願われました。 제자들이 이 망대를 가지고 사도행전 3장부터 일을 해나간 거예요. 弟子たちはその櫓を持って、使徒3章からの働きをした。 안진병이 나는 은과 검은 없죠. 예수 그리스도 이름으로 일어나 걸어라. 전도의 망대를 세우기 시작합니다. 歩けない者にイエス・キリストの皆によって起き上がりなさいと伝道の櫓を立てます。 말씀을 들으면은 적용을 잘 하세요. 御言葉を聞いたならそれを適用させてください。 말씀은 듣는 게 아니에요. 御言葉は聞くものではありません。 들으면 아담아만 커져요. 聞くだけなら頭が大きくなっていくだけです。 아무것도 되는 건 없는데 머리만 커진다니까? 何もうまくいっていないのに頭だけが大きくなっていま 물에 す。 빠지면 머리만 둥둥 떠. 多分溺れたら頭だけが浮かんでくるでしょ 말씀이 없는 교인이라. う。御言葉がない生徒。 교회만 출석하는 거예요. ただ出席だけをしている。 틀린 건 나쁜 건 아니에요. もちろん悪いことではありませんが、 응답 없고 힘 없어요. 答えも力もないでしょ 뭐 2, 3, 7, 5천 정적 말이 그렇지 못해요. う。2、3、7、5000出足、言葉だけでは 교회 헌신하겠다. 뭐 교회 뭐 식주 말은 게 못해요. 教会に献身する言葉だけでできません。 자기 하나 몸 간수하기 어려운 거예요. 自分の生活一つで精一杯でしょう。 가정 하나 자식은 먹이기 살리기 어려운 거예요. 家庭と子供を育てるだけで精一杯です。 전도는 보여주는 거예요. 伝道は見せるものです。 교회 나와라. 안 나와요. 教会に来てくださいと言っても来ません。 교회 나오라. 안 나옵니다. 来ません。 100명 전도하면요. 1명 교회 나올까? 통계적으로 그래요. 100人伝道しても1人来るかどうかです。 교회 나갑시다. 교회 올 수 있어요. 教会に行きましょう。来ることもあるでしょう。 그 사람의 영혼 속에 그리스도가 안 심어주면은
그걸로 끝나는 거예요. しかしその魂にキリストが植え付けられないとそれで終わります。 딴 말 할 필요 없어요. 他のことを言う必要はありません。 그리스도가 들어가 버려야 돼. キリストが入らなければいけません。 각인돼 버려야 돼요. 刻印されなければいけません。 예수가 그리스도구나. イエスがキリストだ。 하나님 만나야 되겠구나. 神に出会わなければいけない。 원죄, 재앙, 저주 문제 해결받아야 되겠구나. 現在、呪い、災いの問題を解決しなければいけない。 사단 문제 해결받아야 되겠구나. サタンの問題解決しなければいけない。 이 문제를 해결하는 분이 예수 그리스도구나. その問題を解決する方がイエス・キリストだ。 그래서 교회가 중요하구나. だから教会が重要だ。 그게 제일 먼저 답이요. それが一番最初の答えです。 여러분, 사람들에게 그리스도를 전하세요. キリストに、人々にキリストを伝えてください。 전도하셔야 돼요. 伝道をしなければいけません。 우리는 부처가 아니에요. 私たちは仏ではありません。 가만히 앉아 있는 게 아니에요. じっと座っているものではありません。 돈 주세요. 이런 게 아니에요. お金ください。そういう姿ではありません。 종교가 아니라 이 말이에요. 宗教ではないのです。 우리는 살리는 자예요. 生かす者たちです。 개인을 살리고 個人を生かし、 그 가문을 살리고 家計を生かし、 자식들을 살리고 その子供たちも生か 그들이 し、 하는 일과 업을 살리고 彼らがしているその仕事も生かし、 예수 안 믿는 사람 치고 성공한 사람은 없어요. イエスを信じないもので成功した人はいません。 3, 4대 가면 다 무너져요. 結局は3代、4代に至れば全て崩れます。 한번 보세요. 見てみてください。 3대 이후에 성공한 가문이 아무도 없어요. 3代、4代に至るまで成功した人は、 내가 성공할 수 있어요. 私が成功頑張ってで 내 きる 자식이 무너집니다. 물려줍니다. 子供にも継がせます。 이놈의 부모 때문에 잘 될 수 있어요. 両親ゆえにうまくいくでしょう。 3대까지 내려갑니다. 3代にまで至ります。 그러나 영적인 원죄 대물림도 내려가는 거예요. しかし、霊的な罪によるのも受け継がれます。 사단의 대물림도 내려가는 サ 거예요. タンのものも受け継がれます。 성경은 분명히 だ 말씀합니다. から聖書は確かに言います。 3대 이후에 성공한 사람이 없어요. 3代、4代至るまで成功することはあります。 있으면 이야기해 주세요. もしいるんだったら私に教えて 제가 くだ 좀 さい。 배우기를 원합니다. 私も学びたいです。 옛날에 우리 아버지가 엄마가 맞아요. 옛날 이야기예요. 昔私の家は、お父さんは、そうです。昔の話です。 우리가 옛날에 집도 많고 돈도 많고 논도 많고 뭐 건물도 있고 맞아요. 옛날 이야기예요. 昔は家もあって建物もあった。そうです。昔の話です。 3, 4대 다 망해버려요. 3代、4代に至ったらみんな崩れます。 계속 영원히 갈 수가 없는 거예요. 永遠に続くことなどできません。 구원은 가문과 자녀들을 영원히 하나님 축복 받도록 그렇게 만들어주는 거예요. しかし救いは、家計と子供たちが永遠な神の祝福を得ることができるようにさせます。 자, 긴 말씀 안 드립니다. 長い話はしません。 복음운동은 반드시 되어지는 거예요. 福音運動は必ず成り立つものです。 오늘 주부에 적어놨죠? 今日そのように書いてあります。 요셉, 모세, 다윗, 베드로 우리 지금 다락방 운동하는 거예요. ヨセフ、モーセ、ダビデに至って今に至るまで私たちは運動して、 없어지지 않아요. なくならない福音運動。 예수님의 재림할 때까지 복음운동이 계속 되어지는 거예요. イエスが再臨なさる日まで福音運動は続くでしょう。 응답도 오고 무응답도 와요. 答えもあり、無答えもあります。 여러분 속지 못하는 무응답이에요. 皆さんが騙されてはいけないのが無答えです。 무응답이 뭡니까? 無答えとは何でしょう。 무응답은 숨겨진 응답이에요. 隠されている答えです。 무응답은 감춰져 있는 응답이에요. 隠されている答えであるわけです。 숨겨진 응답은 언젠가는 나타나요. いつか現れるようになっています。 감춰진 응답은 언젠가는 드러나게 돼 있어요. いつかそれは現れるようになっています。 요셉이 노예에 갔습니다. ヨセフが奴隷になりました。 무응답이에요. 無答えです。 그런 응답이 감춰져 있어요. それは答えが隠されているから。 총리가 감춰져 있어요. 総理というものも隠されています。 초대교회가 로마 복음화합니다. 初代教会がローマ福音化をし、 카타콤의 지하에서 죽어갑니다. カタコムの地下に集まって、そして死んでいきます。 그들이 무응답이에요? 彼らに無答えなのでしょうか。 감춰진 응답이에요. 隠されている答えです。 복음운동은 드러나게 돼 있어요. 福音運動は結局現れるよう 그러니까 になっていま 무응답에 す。 속지 말라 이 말이에요. だから無答えに騙されないでください。 내 속에 망대를 든든히 세워야 돼. 私の中に固く櫓を立てなければいけません。 하나님이 일본 땅에 이 교회가 근원적인 망대를 세우는 교회 일꾼들이 일어나기를 원하는 거예요. この教会に根源的な櫓を持った働き人が立ち上がるのを神は待っておられます。 여러분 남은 자입니다. 皆さんは残りのものです。 일본 살리려고 남겨놓은 자예요. 日本を生かすために神が残した者たちです。 남은 자는 결론을 알고 있어요. 残りの者は結論を知っていま 우리는 す。 결론을 알고 있어요. 私たちは結論を知っていま 우리는 す。 순례자입니다. また、巡礼者です。 순례자는 복음전은 막 다니죠?
巡礼者はいろんなところを回るでしょう。 과정에 흔들릴 필요가 없어요. 過程に揺れません。 순례자는 과정을 흔들릴 이유가 하나도 없어요. 巡礼者は過程に揺れる必要があります。 뛰어넘으면 되는 거예요. それは通り過ぎればいいのです。 우리는 정복자입니다. 征服者です。 결과를 미리 알고 가는 거예요. 結果をあらかじめ知って歩み 이 ます。 문제 저런 문제 일어나도 결과를 아니까 このような問題、あのような問題が起きても結果を知っている 그래서 のです。 가다가 증인되는 거예요. だからただ歩んでいく中、証人になります。 그때 예수는 그리스도다. その時イエスがキリストだと。 그런 사람들이 와요. 人々が集まってきます。 저 양반 옛날에 별거 없는데 あの人は昔は何でもなかったのに、 나보다 무식하고 돈도 없고 모자라고 뭐 가진 것도 없는데 私より無知で足りなかったものなのに、 내가 훨씬 멋있는데 私の方が素晴らしい人だったのに、 어느 날 보니까 달라져 버렸어. ある日見てみたら変わっていると。 어느 날 달라져 버렸어. ある日変わっている。 내가 정상에 와 있는 거예요. 私がそのような頂上に来ているわけです。 그게 여러분이에요. それが皆さんです。 종교생활 하지 말고 복음생활 하세요. 宗教生活をするのではなく、福音生活をしてく 복음생활은 ださい。 세 가지 망대를 만드는 거예요. 福音生活とは3つの櫓を立てることです。 이 망대가 여러분 것이 되기를 주의 이름으로 축복합니다. この櫓が皆さんのものになることを主の皆で祝福します。 기도하겠습니다. お祈りします。 말씀이 나의 것이 되게 하시고 御言葉が私のものとなりますよ 내 うに。 것으로 만들게 하시고 私のものとして作り上げますように。 이 말씀이 든든히 반석으로 만들어지게 하옵소서. この御言葉が私の岩となりますように。 이 망대로 음부의 권세를 이기게 하시고 この櫓によってハデスの門にも打ち勝ち、 이 구론적인 망대로 기도 응답 전도의 문들을 열게 この 하옵소서. 櫓によって伝道の門も開かれますように。 모든 재앙 저주가 무너지는 시간 되게 すべ 하옵소서. ての災い呪いが崩れる時間となりますように。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.